সরকারি চাকরি গরের বড় ভাই অলে, ইতারা বিয়া ন গরের দে ছোড গুনে বিয়া গরি ন ফারের। হতা তো সুন্দর অইয়ে, বড় গুনে ন গইল্লে হনো অসুবিধা নাই, তোরা গরি ফেলাইত ফারিবি। যা, ইতে ন গরের বুলি তুই ন গরিবি নে, ইতে ন গরের দে ইতে হনো মিক্কে আরো খেয়াল আছে। এইল্লা বউত জন আছে, চোখর সবর ন আইলে ইতারে দুনিয়া দিলেও কুলাইতো ন। আর চোখর আইলে অল্ফত আই যাইত ফারে। এসে হন নি? যা তোরা ছোড গুনে যা তো অউল অর, গরি ফেলা গই। তোরার আত ধরি লাইতে ফাইত্তাম ন, তোরা তো এনো ফেম গরর হনো মিক্কে। নইলে চিডি ইয়ান ন আইস্তো। ন বুঝস, তোরা তো থামিত ফাইত্তি ন। ও ফুতাইন, বরবাদ অইয়স। কারণ ফোয়াছা উফযুক্ত অইলে মা বাফেরে হই দির, বিয়া গরাই দিয়ো, নইলে ফাফ গরিবো। ফোয়াছা উফযুক্ত অইলে কি গরাই দিয়ো? বিয়া গরাইয়ো। নইলে ইতারা গুনা গইল্লে গুনার দায়ভার তোঁয়ারাত্তে লোয়া ফরিবো। কে তোরা এইল্লা চিল্লার দে? ইতারা হঅর দে আঁরার বাফ সামনে আছে, উনি লইতো হঅ। ইয়ান হইতো সহজ দেরি। মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই। আর নবীর মাহফিলত বেয়াদবি গইল্লে ইমান যাইবো গই। ইয়ান আরো ইয়ানত্তুন কঠিন বেশি। মনে গইত্তো লাইগ্গো দে আঁরা এক্কান বিলর মইধ্যে বই লই। আঁর নবী হঅদ্দে, "ফাইন সালাতুকুম তাবলাগানি ইলাইয়া।" হনো উম্মতে যুদি আঁই নবীর উদ্দি দরুদ শরীফ ফরিগে, আহালে মুহাব্বতি ওয়া আরাফুহুম। আঁই নবীর রওজাত্তুন ফর্দা খুলি উম্মত ইবার চেহারা উজু চাই থাকি। আঁরা প্রয়োজনে রওজানত বই লই দে, কিন্তু মদিনার রসুল ফর্দা খুলি আঁরার চেহারা উজু চার। আঁর নবী হঅদ্দে চেহারা কিল্লাই চাইদ্দে, কিয়ামতর দিন যেন এগুনরে আর চিনতে ভুল ন অয়, এগুনরে যেন আঁই বুগত বাজাইয়েরে জান্নাতত লই যাইত ফারি মতো। রসুল পাকের বয়স যেত্তে 8 বছর অইয়্যে, আল্লার পিয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবীর বয়স যেত্তে হ বছর? মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা, দুধু মা, ইবায়ে আব্দুল মুত্তালিবরে আনিয়েরে দি ফেলাইয়্যে। মা আমেনা তো 6 বছর বয়সত দুনিয়াত্তুন ফর্দা মুবারক গরিগিয়ে। মা হালিমা আনিয়েরে আব্দুল মুত্তালিব কাবায়ে মুআজ্জামার মুতুয়াল্লি, রসুলে পাকের দাদা, ইবারে আনি দি ফেলাইয়্যে, অনের নাতিগো অনে বুঝি লন, যে তায়েফের মইধ্যে অনের নাতিরে লই আঁই থাইকতাম, আজীবন রাখিবার খিয়াল আছিল, কিন্তু এলাকার মইধ্যে দুষ্কৃতি বাড়ি গেইয়ে গই। এই আঁর ফোয়া মোহাম্মদর শরীল মোবারকত আঘাত গরিবো ফান ফান আঁত্তে লাগের। কারণ ইবাত্তুন এক এক্কান মোজেজা জিনিস দেহা যাদ্দে, বউত জনে সইজ্য গরিত ন ফারের। ইয়াল্লাই অনের নাতিরে আঁই অনের হাছে দি গেলাম। মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু, রসুল পাকের দুধু মা। আঁর নবীর দাদারে দি গেইয়্যে। রসুল পাকের দাদা ইবা হইবে, ইবা কাবা শরীফের মতোয়াল্লি। ইবারে হঅদে মুস্তাজাবুদ দাওয়া। ইবা আত তুলিবার আগে দোয়া কবুল অই যাইতো গই। ইবা কাবা শরীফত ঝাড়ু দিতো দে। ইবা কাবা শরীফের মতোয়াল্লি। ইবা কাবাত কি দিতো দে? আঁরা তো মতোয়াল্লি আর সভাপতি বানাইলে এগুন মলই দি ঝাড়ু দিয়া দে। বুইজ্জো? বেশ কম অই গেইয়ে গই। কাবায়ে মুআজ্জামার মতোয়াল্লি আঁর নবীরে, রসুলে পাকেরে গছি লইয়্যে। আঁর রসুলর দাদা আব্দুল মুত্তালিব চিন্তাত ফইল্লো, এহন তো আঁর নাতিরে আঁরে দি গেইয়্যে দে না। 6 মাস বয়স যেত্তে রসুলর অইয়্যে গর্ভ মোবারকত, আঁর রসুল পাকের আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত্তুন ফর্দা গরি গিয়ে। 6 বছর বয়সত মা গেইয়ে গই, তইলে এতিম অই ন গেইয়ে? বাপ মা দুনুয়া যেত্তে মারা যায়, ইবারে হঅদে এতিম অইয়্যে, সিঁয়র অই গেইয়ে গই। হয় না? হয়। এতিম কারে হয়? এতিম হঅদ্দে নাবালেগ অবস্থায় যুদি হনো মানুষ মারা যায়, ফোয়া ইবারে হঅদে, এসে হন নি? নাবালেগ অবস্থায় যুদি মা বাপ মারা যায়, ইবারে হঅদে এতিম। ইয়াত আষ্ট ফোয়ার বাফে হঅদে আঁই এতিম। এসে। ওই বোর্ডর খাট ইয়ান খাইবার লাই। তইলে এতিম শুধু থাইবো দে নাবালেগ ফইয্যন্ত, বালেগ অইলে ইবা আর এতিম নাই। মসলা ইয়ান খিয়াল রাইক্কো। আঁর রসুলর নাতি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার পিয়ারা মাহবুব নবীরে লইয়েরে আঁর রসুলর দাদা চিন্তাত ফরিগিয়ে। কারণ আঁর রসুলর দাদিও তো দুনিয়াত নাই। দাদা আছে দে না, দাদিও, রসুল পাকের মাও দুনিয়াত্তুন ফর্দা মোবারক অইয়্যে। বাফও গেইয়ে গই 6 মাস গর্ভ অবস্থায় থাকা অবস্থায়। আঁর রসুলর দাদাত্তে ফোয়া আছিল দে দস্যু। আব্দুল মুত্তালিব রদিয়াল্লাহু তাআলা আনহুত্তে ফোয়া আছিল দে হউয়া? মাইয়াফোয়া আছিল দে ছউয়া। মোট হজন? 16 জন। আব্দুল মুত্তালিবত্তে মাইয়াফোয়া এদ্দে ফোয়ায়ে মিলি হজন? এত্তুন একজন মারা গেইয়ে, ইবার নাম অইলদে আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রদিয়াল্লাহু তাআলা আনহু। না, আঁর রসুলর দাদায় হদ্দে, আঁইও তো বুড়ো অই যাইর গই, হন টাইমত আঁই মারা যাই। এহন আঁর এই নাতির দায়িত্বয়ান হারে দিত ফারির? মাও নাই, বাফও মারা গেইয়ে গই। এহন এই নাতির দায়িত্ব হারে দির? চিন্তা গইত্যে গইত্যে আঁর রসুলর দাদা আব্দুল মুত্তালিবে ফোয়া আরো নউয়া নাই নে? আচ্ছা, হন নি? ফোয়া নউয়া বেয়াগ্গুনরে ডাইক্যে। খাজা আব্দুল্লাহ তো পর্দা মোবারক অইয়ে, আব্দুল্লাহ রদিয়াল্লাহু তাআলা আনহু। হযরত আব্বাস রদিয়াল্লাহু আনহু রসুলর চাচা, আবু তালেব আঁর রসুলর চাচা, আল হারিস, আল জুবাইর, আবু লাহাব, এগুন অইলদে বেগ্গুন রসুল পাকর চাচা। বেগ্গুনরে ডাইক্যে। ইতারা চিন্তাত ফইল্যে দে, আঁর আব্বা তো এইভাবে আঁরা বেগ্গুনরে এইল্যা হনদিন ন ডাকে, আজিয়া কিল্লাই ডাকের? নিশ্চয় আঁর আব্বার হনো এক্কান উদ্দেশ্য আছে। ফোয়া বেগ্গুনরে ডাকি আঁর রসুল পাকরে আঁর রসুলর দাদার লান মোবারকত বোয়াইয়ে। ইবা নুরানি নবী ন না? নূর ভাসের। আহসানান নাস ওয়াজহান ওয়া আহসানাহুম খলকান। সৃষ্টি জগতর নুরুন নবীত্তুন সুন্দর নূর মোবারক আর কিয়া ন আছিল। মা খদিজাতুল কুবরা রদিয়াল্লাহু তাআলা আনহা, আঁর রসুলর প্রথমা স্ত্রীয়ে হদ্দে, আঁধারর মইধ্যে সুইচ গলাইত থাইতাম দে, যেত্তে নুরুন নবী ঘরত আইস্তো, আঁই আঁধার কবরত, আঁধার ঘরর মইধ্যে সুইচর মইধ্যে কি গলাইতাম? সুতো ঢুকাইতাম। তইলে নূরর নবীর নূরর ফোকাস ইয়ান হইল্যা চিন্তা গরো। এক্কান বড় গরি হঅ না। নুরুন নবী ঘরত আইলে সুইচত কি গলাইতো হদ্দে? তার মানি ইবা হইল্যা নূর। সুবহানাল্লাহ। ফোয়া বেয়াগ্গুন অত্তর অইগিয়ে। আল হারিস, আল জুবাইর, হযরত আব্বাস, আবু তালেব, আবু লাহাব, রসুলর চাচা। আবু জেহেল আবার চাচা ন, ইবা ফারাইল্যা চাচা। আবার ইয়ান খিয়াল রাইক্যো। আবু জেহেল অইলদে ফারাইল্যা চাচা। ফোয়া নজন বেয়াগ্গুনরে ডাকিয়েরে হদ্দে, ও ফুতাইন, তুঁয়ারারে ডাক্যি দে এক্কান উদ্দেশ্য। আঁর নাতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মাও গেইয়ে গই দুনিয়াত্তুন, বাফও ফর্দা গরি গিয়ে। এহন আঁইও হন টাইমত যাই গই, হোয়াই ন যা, আঁইও বুড়ো অই গেইয়ি গই। এহন আঁর নাতিবারে যুদি আঁই এক্কান সুন্দর জাগাত দি যাইত ন ফারি, লাই যাইত ন ফারি, তইলে আঁই মরিয়েরেও কি ফাইতাম ন? শান্তি ন ফাইয়ুম। এহন আঁর নাতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবার দায়িত্বয়ান হনে লবি হঅ, কিন্তু দায়িত্ব দে শর্ত আছে। শর্ত অইলদে জানত্তুন, বউঅত্তুন, ফোয়াত্তুন, মালত্তুন, ধনত্তুন, সম্পত্তিত্তুন। জানত্তুন, মালত্তুন, ধনত্তুন, বউ ফোয়াত্তুন আঁর নাতিরে বেশি ভালোবাসিত ফারিবো দে এইল্যা গরিয়েরে কাবা শরীফর গিলাফ ধরিয়েরে ওয়াদা গরা ফরিবো। শর্ত বড় মজবুত ন? সময়ে বউত জনে দায়িত্ব লদে না, বউঅর তালত বাজি আবার ইবারে অবহেলা বানাই ফেলায়। এই হন নি? এইল্যা অই ন যা না? ইয়াল্লা আব্দুল মুত্তালিব রদিয়াল্লাহু শর্ত চঅ। হনে লইত ফারিবা হঅ। হযরত আব্বাস রদিয়াল্লাহু হদ্দে, আঁরে দি ফেলো। হদ্দে দায়িত্ব লইত ফারিবা না? হদ্দে দায়িত্ব কিল্লাই লর, আঁরে দঅ। হযরতে আল হারিস, আল জুবাইর, আবু লাহাবে হদ্দে, শর্ত-টর্ত কিল্লাই লর আব্বাজান, আঁরারে দি ফেলো, আঁর ভাইফুতরে আঁরা ফাইল্যুম দে এরি। আব্দুল মুত্তালিবে হদ্দে এইল্যা অইতো ন। আব্দুল মুত্তালিবে জানে দে ইবা হনো সাধারণ হনো ফোয়া, আচ্ছা, হন নি? নয়। ইবা ইমামুল আম্বিয়া। কিন্তু কিয়রে দুনিয়ারে ফকাইন্য গরেদ্দে। রসুল পাক কি 40 বছরর নবী নে? আচ্ছা, হন নি? নুরুন নবী নিজে হদ্দে রসুল পাকর জবানে, কুনতু নাবিয়্যান বাইনাল মাই ওয়াত তিন। মেডি আর ফানি তো দূরর হতা, জান্নাত জাহান্নাম উদ্দা তৈয়ার ন অই। কাবা শরীফ উদ্দার অস্তিত্ব নাই। আঁই আদম তো দূরর হতা, আঁই বউত আগর নবী। আউয়ালু, আউয়ালু মানি ফথম। আউয়ালু মা খালাকাল্লাহু নূরি। সর্বপ্রথম আল্লার কুদরতর নূরত্তুন আঁই নবীর নূররে ফথম বানাইয়্যে আল্লায়। আঁর নবীয়ে হদ্দে, আনা নূরুম মিন নূরিল্লাহ, ওয়া কুল্লু শাইইম মিন নূরি। আঁই নবী নূর, আঁর নূরত্তুন গোডা সৃষ্টি জগৎ, 18,000 মখলুকাত আল্লায় বানাইয়্যে। তইলে নবী ইবা আজিয়ার নবী ন, 40 বছরকে নবী ন, বউত আগর নবী। সুবহানাল্লাহ। যেত্তে লা ইলাহা ইল্লাল্লাহ আছে, এত্তে মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছে। যেডে লা ইলাহা ইল্লাল্লাহ আছে, এই টাইমত মুহাম্মাদুর রাসূলুল্লাহও আছিল, আছিল। সুবহানাল্লাহ। তইলে ইয়ন শেষ পর্যায়ে হদে এইল্লে ডের ডের গেলোয়া অইলে অইতো ন। লঅনর মতো, দায়িত্ব লঅনর মতো লোয়া ফরিবো। শেষ পর্যায়ে আঁর রসুলর ছোড চাচা হযরত আবু তালেব, ইবে আবু তালেব অইলদে হযরত আলীর বাপ, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর বাপ। ইবে হঅদ্দে, আব্বাজান, অনত্তে যুদি মহব্বত লাগে, আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই জানত্তুন, ধনত্তুন, ব্যবসাত্তুন, ফোয়াত্তুন, বউঅত্তুন, আঁর ভাইফুতরে আঁই বেশি মহব্বত গইরগম। মনে চাইলে আঁরে দি ফেলাইত ফারিবে। এ দায়িত্ব লদ্দে হনে? হযরতে আবু তালেব। হযরত আলী রাদিয়াল্লাহুর আব্বাজান আবু তালেব। আঁরে দি ফেলাইত ফারিবে। আইজো হযরত আলী রাদিয়াল্লাহু জন্মগ্রহণ ন গরে, এ দায়িত্ব লদ্দে। তই, আচ্ছা, ঠিক আছে। ফোয়ারগুনত্তু ফুছার লর, জিজ্ঞেস গরের আব্দুল মুত্তালিব। আবু তালেবে চার, তোঁয়ার ভাইফুতরে কি তেঁরে দি ফেলাইয়ুম না? ইতারা হদ্দে দি ফেলো, আঁরাও যাইয়েরে চাইয়ুম দেরি। আঁরাও যাইয়েরে আঁর ভাইফুতরে এডে মহব্বত গরিগুম, দি ফেলো। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়েরে, আইয়ো ভাইফুত, দয়াল নবীরে লইয়েরে ঘর উজু আঁডা শুরু গইল্লো আবু তালেবে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর আব্বাজান। লই যাইতে লই যাইতে আধা ফঁতত আধা মাইজ্জাত থাইম্মে, মনে মনে চিন্তা গরের, জানত্তুন, ধনত্তুন, বউঅত্তুন, ফোয়াত্তুন, ব্যবসাত্তুন আঁর ভাইফুতরে আঁই বেশি মহব্বত গরিগুম বিলি হই, আঁর বাপ আব্দুল মুত্তালিবর লয় ওয়াদা গরিয়েরে আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই আন্নি। কিন্তু ঘরত যুদি বউয়ে ডিস্টার্ব গরে, তইলে তো বেগ্গুন মার্ডার, ভাবেদ্দে। ঘরত যুদি বউয়ে যুদি এক্কানা ডিস্টার্ব গরে, বেগ্গুন তো মার্ডার, মনে মনে ভাবেদ্দে। তবু আল্লার শরত লই যাই গই। ঘর বউত ঝামেলা। সময় বিশ্ব জয় গরি আইত ফারিবে, ঘরত আঁছার হাইবে। বুঝছো না মাতের? বিশ্ব জয় গরি আইত ফারিবে, আঁছার হডে? ঘরত। এল্লা ঘর ইয়ান বড় ঝামেলা কাম ভাই। বিয়ার দিন বউ একদিন হাইন্দে দে, জামাইরে আজীবন হান্দাইবো দে। এইসব এইল্লা বউত আছে। জামাইরে লই যাই এই ঈদের মার্কেটত 1 ঘন্টা দুয়ানরে চালি ফেলি বাছেদ্দে, শাড়ি বাইছতে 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 জামাইর মাথা ঘুরুয়ার, হদ্দে তুই কেন গরিস তারে শুধু চাইয়ুম দে। 1 ঘন্টা শাড়ি বাছিয়েরে হদ্দে হোনাদি কালা মিক্কা ঝকঝকা দিয়েন দ। দুয়ানওয়ালা হদ্দে ইয়ান আঁরার দুয়ান ফুঁছি দিয়েন। এইসব। ইয়ান আঁরার। তুই তুয়াই তাই 1 ঘন্টা বাদে ইয়ান ফালাই দে। হদ্দে ইয়ান আঁরার দুয়ান ঝারি দিয়েন হর। এউনাইল্লা মাইয়াফোয়া অলা ভাই। ইতারাত্তে বিরক্তি লার ফাল্লা। এহন রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘরত লই গেইয়্যে, দরজা বরাবর লই গেইয়্যে। গোডা বাড়ি খুশবু অই গেইয়্যে গই, সুবহানাল্লাহ হঅ না। আতইয়াবু মির রিহিল মিসকি, আঁর নবী যিন্দি কদম বাজে ইন্দি খুশবু। ইবা নুরুন আলা নুর ন না? হইছে হঅন নি? বাড়ি খুশবু অই গেইয়্যে গই। আবু তালেবে ডাক দিল, বিবি, হযরত আলীর মারে। বিবি, ইবার নাম কি? ইবার নাম অইলদে ফাতেমা বিনতে আসাদ। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর মার নাম অইলদে ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা। ইবা ঘরত্তুন বার অইয়্যে, চোট বরাবর আইস্যে। আঁর নুরুন নবীরে এব্বারে দুই চোখ দিয়েরে নয়ন ফুরাইয়েরে চাই লইয়্যে। আবু তালেবে ন মাতের, মুখত্তুন কিবা আঁর চাদ্দে। বউঅর মুখত্তুন, বিবির মুখত্তুন কিবা আঁর বাইলবাক্কা বুঝের দে আগে। বারর ফাতেমা বিনতে আসাদ রদিয়াল্লাহু তাআলা আনহা, হযরত আলী রদিয়াল্লাহু তাআলা আনহুর মার জবানদি হতা বারর। স্বামী, আবু তালেবরে হদ্দে, অনরার ভাই অইলদে 10 ভাই, এঁডেত্তুন নয় ভাই আছে। তাঁর আব্বাজানও, মারহাবা বইয়ো। তাঁর আব্বাজানও মারা গেইয়ে, মাও 6 বছর বয়সত মারা গেইয়ে, ফোয়াও এতিম অই গেইয়ে গই। হযরত আলীর মায়ে হদ্দে, আবু তালেবরে স্বামীরে হদ্দে, অনরার ভাই বেগ্গুনে মিলিয়েরে, অনরার আব্বাজান খাজা আব্দুল্লাহ রদিয়াল্লাহু তাআলা আনহু যুদি সিদ্ধান্ত লইতো, এই ফোয়াও যুদি আঁরে দি ফেলাইতো, আঁই জানত্তুন বেশি ইবারে ভালোবাসতাম। আবু তালেবে হদ্দে, চাওয়াত্তুন তো বেশ ফাই ফেলাই। চাওয়াত্তুন তো বেশি ফাই ফেলাই। অনরার ভাই অলে, আঁর আব্বা শ্বশুরে যুদি হইতো, ফোয়াও তোঁয়ারে দি ফেলাই, হদ্দে আঁই নিজর ফোয়াত্তুনও বেশি কি গইত্তাম? ভালোবাসতাম, মহব্বত গইত্তাম। বড় গরি হঅ। সালাতুন ইয়া মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগানও মদিনাত রাখি আইতো চায়। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগানও মদিনাত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত, রহমতর চাদর যখন মুস্তফার হাতত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত, রহমতর চাদর যখন মুস্তফার হাতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগানও মদিনাত রাখি আইতো চায়। সালাতুন ইয়া। বাআরে ঘুইত্তে লাইগ্গো দে না। এডে বইয়ন ইয়ান খুশনসিবি আর বদনসিবর বিষয়। যাত্তার নসিবে ধইত্তো ন। খুশনসিব লাইবো। যারা আইবেন মাহফিলত উজু কালাম বানাইয়েরে আইবেন, এশারর জামাত এডে অইবো। গোডা দিনভর ন ফইল্লেও এশারর জামাত তো ফরো। আল্লাহর জবিন্নান তোঁয়ার ফক্কে সাক্ষী অনি চঅ না। কি কঅ? এল্লা উজু কালাম বানাইয়েরে এক্কেবারে বইস্যো। বউত জনে তো উজু বানাইতাম দিলে এদ্দুর ফাইখানাত বই থাকে দে। ইতে এক প্যাকেট সিগারেট এন্ডা খাইয়েরে তারফরে বার অইয়ে দে। আঁরার নামাজও শেষ, ইতের ফাইখানাও শেষ। বুইজ্জো? এইল্লা বউত দেক্কি দে। এইল্লা উজু বানাইয়েরে এক্কেবারে বইয়ো। তইলে ইয়ন দায়িত্বত্তুন বেশি মহব্বত ন দেখাইয়্যে? আঁই নিজর ফোয়াত্তুনও বেশি। সুবহানাল্লাহ ন কইলে? আবু তালেব হযরত আলী রদিয়াল্লাহু তাআলা আনহুর আব্বাজানর উডানত উগ্গা খেজুর গাছ আছিল। মরা মিক্কা অইলো অইয়্যে। এসে হঅন নি? মরা মিক্কা। আঁর নুরুন নবী কিল্লু ঘরত গলিবার আগদি খেজুর গাছত এক্কুয়া আত মোবারক দিল। মারে মা, এনে দেরি নাই অ ভাই, তাজা অই গিয়ে গই। দেরি নাই, দেরি নাই, এনে মুহুত্তত। শুধু আত মোবারক বাইজ্জে দে। এন ভাবে খেজুর অল মেলের দে। আবু তালেবে হদ্দে, ইবা হন নসিব, ইবা আঁর হইল্লা ভাই ফুত। আত বাজনর উয়ারে তাজা অই গিয়ে গই। মনের মন, টনের টন হাজুর মাইনষরে খাবাইয়্যে হদ্দে ইবাত্তুন। মনের মন, টনের টন হাজুর। রসুল পাকের আত মোবারক বাজিলে মরা জিন্দা অয়। জর্দান, জর্দানর মরুভূমিত উগ্গুয়া গাছ, ফাতা টাতা ন আছিল। মরুভূমি এলাকাত আবু তালেবর লই ব্যবসার উদ্দেশ্যে ভাইফুতরে উঁয়ারে লই গেইয়ে দে, আঁর নবীরে গাছতলা বোয়াইয়ে দে, আঁর নবী শুধু ফিট মোবারক ইয়ান বাজাইয়ে দে, এদ্দুরত ফাতা ফুডি যার গই দে। শুধু ফিট মোবারককান ইক্কিনি গরি লাগাইয়ে দে, দুনিয়ার গাছ বিয়াক মরি গেইয়ে গই, এহনো গাছ ইবা থাই গেইয়ে গই। ইবারে হঅ দে সাহাবি গাছ। অইছে হঅন নি? তইলে রসুল পাকর লই বাজিলে মরা কি অয়? জিন্দা অয়। এত্ত নবীর উম্মত আঁরা। আঁরা যে শেষ নবীর উম্মত অইত্তারি কি, আঁরাত্তুন বড় হোয়াইল্লা আর হন অইত্তারে? 100 বিশ্ব কিয়ামতর দিন হাতার অইবো। এত্তুন 80গুয়া হাতার অইবো দে শুধু আঁর নবীর। বড় গরি হঅ। আইয়ন ভাই অল, মুরব্বি অল, দায়িত্ব লইয়ে না? এসে হঅন নি? আঁর নবীর ছোড তো, 8 বছর গিয়ে, 9 বছর গিয়ে। হাফর সুফর খুলিলে আঁর নবীর ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা চুত ধুই দের, ফরিষ্কার গরি দের। মহব্বত দেহার, কেঁডাউন বাছি বাছি, অইছে হঅন নি? মাছ হাবার। তুই ইবাত্তে মহব্বত ইন খিয়াল ন রাইক্কে আঁর নুরুন নবী, এন ন মাতর কা? হা হা। মহব্বত রাইক্কে। ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা আঁর নবীরে ভালোবাসের দে, আঁর নবী ভালোবাসার বদলা ন ফেলায়। আবু তালেব বাআরে গেলে আঁর নবীরে লই মহব্বত দেহাইতো, আতিক্কে উডান গাঁডাত। আঁরা তে বই টই বিছান টিছান বিছাইয়েরে, চিনি টিনি বিছাইয়েরে মাঝে মাঝে কিস্তা হানি ন হইতাম না? তা ফাতেমা বিনতে আসাদ তো উডানত বইয়েরে আঁর নবীরেও বোয়াইতো। আতিক্কে আঁর নবীয়ে হঅদ্দে, "অ মা, এক্কানা আসমান উজু চঅ।" অ ফুত, এন্ডে কি চাইতাম? দেকেদ্দে রসুল পাকে আঙ্গুল মোবারক লারিলে আসমানর তারা অল লরের। বেশি বড় গরি হঅ না। হ্যাঁ, ফাতেমা বিনতে আসাদ বুগত লই ফেলাইয়ে, ইবা কেন ফোয়া ফাই ফেলাইলাম মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যিবা দুনিয়ার জবিনর খেলনা লইয়েরে ন খেলের, যিবা আসমানর তারা আঙ্গুলর ইশারায় লড়াদ্দে, ইবার নাম অইলদে নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উচ্চস্বরে বলুন সুবহানাল্লাহ। بخدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا اے شہاں، تیرے شوہر و کلام و بقا کی قسم، یہ کلام الٰہی میں شمس الضحیٰ۔ صلاۃ یا۔ দেখো। আল্লাহ আঁরারে কবুল গরক। আহা, শেষ পর্যায়ে তইলে রসুল পাকর আঙ্গুলর ইশারায় তারা লরের হঅ না? লরে না? আঁর নবী হঅদ্দে الذي انشقت له القمر। আঁর নবীর আঙ্গুলর ইশারায় চান দু টুরো। وسعى إلى خدمة الشجر। কাফের উগ্গা আইয়েরে আঁর নবীরে হঅর, হঅদ্দে অনে যুদি সত্যিকার নবী অই থাকো, আঁই অনর আতত কলমা ফরিগুম। তে আঁর রসুলে হঅদ্দে তুঁয়ারে মানা গরিগিয়ে হনে, ফরি ফেলো না। من قال لا إله إلا الله فدخل الجنة। কলমা ফইল্লে বেহেস্তত যাইত ফারিবে। হঅদ্দে এনে কিল্লা ফইত্তাম, আঁরে এন এক্কান জিনিস দেহো, যিয়ান আঁর ভিতরে হবর অই যাইবো গই, আঁই কলমা ফইত্তে বাইদ্য অই যাইয়ুম গই। وما أرسلناك إلا رحمة للعالمين। সুবহানাল্লাহ। ইবা শুধু গোডা পৃথিবীর নবী ন, ইবা তা তো সরারও নবী, ইবা কওনাইনরও নবী, ইবা আরশো আজিমের নবী। ঠিক নে? ইয়া তাঁরা হদুয়া মলই অলে হদে বিশ্ব নবী। আরে বেয়াক্কল, বিশ্ব ইয়ান এক্কান সীমাবদ্ধ জাগা। বিশ্ব ইয়ান এক্কান সীমাবদ্ধ জাগা। আমেরিকার নেতারেও বিশ্ব নেতা হয়, এই যে হয়, ট্রাম্পরে। রাশিয়ার পুতিনরেও বিশ্ব নেতা হয়, চীনের রাজারেও বিশ্ব নেতা হয়। তো নুরুন নবীরেও বিশ্ব নবী হইলে বেগ্গুন অইন্য অইন্য গিয়ে? এই যে হন নি? তোরা আকলর উদ্দি ওডা কুত্তায় পেশাব গরি না? সীমাবদ্ধ জাগার নবী নয়, আঁর নবী উঅররও নবী, নিচরও নবী, কুল কায়নাতরও। জোরে হঅ, সুবহানাল্লাহ ন হইলে? হ্যাঁ। তইলে আইয়ন, ভাই অল, মুরব্বি অল। মানুষ কাফের আইস্যে হইলাম দে। আঁরে এন এক্কান জিনিস দেহা, আঁই এনে কলমা ফইত্তে যেন বাইদ্য অই যাই। আঁর নবী হঅদ্দে তইলে, ইবা তো রহমতর হজিনা, ইবাত্তে নাই দে কিছু বাকি আছে না? ইবাত্তুন দুনিয়াই নিয়ামত লইবো দে। আঁর নবী হঅদ্দে, "وإنما أنا قاسم والله يعطي।" আল্লাহ আমাকে দিতে থাকবে, আমি কিয়ামত পর্যন্ত গোটা দুনিয়াকে বন্টন করতে থাকব। يتصرف في القوم। হঅদ্দে আঁই রওজা মোবারকত ঢুকি গেলে, এত্তুন আঁই নবীর আঙ্গুলর ইশারায় গোটা পৃথিবী চলের। এসে বড় গরি হন নি? হ্যাঁ, ইয়ানর নাম ইমান। ইয়ানর নাম ইমান। আচ্ছা, আইয়ন। তান নবী হঅদ্দে তইলে এক্কান আশ্চর্য জিনিস দেহা ফরিবো তোরে। হঅদ্দে। হঅদ্দে ইয়ান কি? হঅদ্দে ইয়ান খাজুর বাগান। অনে বুঝিতে লাইগো না? আঁই এব্বার আঞ্চলিক হইতে গম গরি বুঝিবেল্লাই। ইয়ান কি? হঅদ্দে ইয়ান খেজুর বাগান। আঁর নবী হঅদ্দে এডে গলো গই। খাজুর বাগানত যাইয়েরে গলইয়েরে তোত্তে যে খাজুর গাছ ভালা লাগে, গম লাগে, ইবারে হবি দে তোঁয়ারে নুরুন নবীয়ে ডাকের। বুঝাই ন ফারির ফাল্লা। তুই এডে খাজুর বাগানত গলইয়েরে তোত্তে যে খাজুর গাছরে গম লাগে, ইবারে হবি দে তোরে নুরুন নবী, ইবা কি ইবা তারফরে হইস। আল্লাহু আকবার, আল্লাহু আকবার। কাফের ইবা হঅদ্দে এন কেন কথা, খাজুর গাছ কেন আইবো? এন কেন কথা, খাজুর গাছ কেন আইবো? বিশ্বাস তো ন লার। হঅদ্দে তুই গলো গই। তোত্তে চিনতে দেরি অইয়ে দে, সৃষ্টি জগতে চিনতে দেরি নাই। ইবা ভাই খাজুর বাগানত গলে গিয়ে গই। হইবারে হইলে গম অর, হইবারে হইলে গম অর, এডে তো শত শত খাজুর গাছ। এই, হঅদ্দে ইবা লাম্বা আছে, এই চঅ। ভিতরে গলইয়েরে হঅদ্দে ইবা কি আছে? ইবারে হই চাই। ও খেজুর গাছ, তোঁয়ারে নুরুন নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাকের। হারে হঅদ্দে? ইবা বুখারীর হাদিসত আছে। আইমান, আইসার, খাজুর গাছ লরেদ্দে, এই চঅ। একবার ইক্কা হাঁইত অইয়ে, একবার ইক্কা হাঁইত অইয়ে। উইতে হঅদ্দে আঁরে চেট্টা গরি ফেলাইবো দে না আল্লাহ। ইবা তো লরেদ্দে দে। লরেদ্দে ন, মুরা আঁরেদ্দে। এই যে হন নি? আঁর নবী তো চাই লইয়ে, ওডাত্তু। শুধু আঙ্গুল মুবারক ইবা দি, শাহাদত আঙ্গুল দি ইশারা গরি দে। وسعى إلى خدمة الشجر। উইতে দুঁরি আই ন ফারে, খাজুর গাছ ইয়ার আগদি আইয়েরে আঁর নবীর কদমত ফরি গিয়ে গই। আহা, কাফের ইবা সিজদাত ফরি গেল গই। হায়রে, উগ্গা গাছে রসুল পাকরে চিনি ফেলাইল, আঁই চিনি ন চিনিলাম। ইয়া রাসূলুল্লাহ, لا شك, হনো ভেজাল নাই। অনর জবানে আঁরে কলমাও ফরাই দঅ, লা ইলাহা মুহাম্মদ রাসূলুল্লাহ। হত নুরুন নবী আঁরার নসিবে ধইরগে। চিন্তা গরন। আঁর নবী এক্কান বাজারত্তুন উগ্গা উট কিন্নে। টিঁয়া হম আছিল। উট অনুপাতে টিঁয়া। উট বিয়ারিরে হঅদ্দে, ভাই, আঁত্তে তো তোরা টিঁয়া হম আছে। তোঁয়ার উট্টো আঁরে দি ফেলো, আঁই ইবার উদ্দি উডি সরি যাই গই। আঁর সাহাবি উগ্গা দিয়েরে আঁই তোঁয়ার টিঁয়াগুন ফেডাই দিয়ুম। ইবা কিন্তু অইন্য ধর্মের মানুষ। টিঁয়া ফাইয়ে, যেগুন ফাইয়ে এগুন লইয়ে, হঅদ্দে লই যঅগুন। লই যঅগই হইতে রসুল পাকে লইয়েরে মসজিদে নববী শরীফত আই গিয়ে। ইবার ঢাকদি ফিন মারইন্না হদুয়া নাই? হঅদ্দে ওডা তুই হারে উট দি ফেলালি দে? চিনা নাই, জানা নাই, ইবারে চিনস না? হঅদ্দে না। বাড়ি দেইক্কস না, বাড়ি চিনস না? হঅদ্দে না। তুই কিচ্ছু ন চিনস? হঅদ্দে না। তে এত উট্টো সামাইন্য টিঁয়া দি দি ফেলাবি, ইবা হঁত্তে টিঁয়া ফাটাইবো? হঅদ্দে ভাই, আঁই টিঁয়ার আতত মজি ন যাই। ইবা চেহারা মোবারক দেখিয়েরে, ইবা আঁর ভিতরে মারি ফেলাইয়ে। আঁই সামাইন্য টিঁয়ার আতত মরি ন যাই, ইবা চেহারা মোবারকে হবর হঅদ্দে, ইবা কিয়ার উগ্গা টিঁয়া মারি খাইতো ন। সালাতুন ইয়া। চাই নু দে না? আঁই বুঝি রোজা রাখি ফেলাইছি আজিয়ে। ওই যে গম অই ফাঁস অই যা। সালাতুন ইয়া। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। এডে দরুদ শরীফ লই মামলা চলের না? দরুদ শরীফ ইবা কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত, এগুন আমল। দরুদ শরীফ অইলদে ডাইরেক্ট কবুল। যে ব্যক্তি বেশি বেশি দরুদ শরীফ পড়ে, আঁর নবী হদ্দে, "আউলান নাস বি ইয়াউমাল কিয়ামা আকসারুহুম আলাইয়া সালাত।" দরুদ শরীফ পড়ইন্যা উম্মত এগুন বেশি কিয়ামতর দিন আঁই নবীর হাঁছে হাঁছে ঢাকে ঢাকে থাইবো, গুনরে বুগত বাজাই বাজাই বিয়াস্তত গলাইয়ুম দে। ইয়াল্লাই হার্টর রুগী, paralysis, ulcer, cancer, হনো ভাব থাইলে বেশি বেশি দরুদ শরীফ পড়ইন্যাত্তুন এগুন দূর অইয়েরে যাইবো গই বিলি হদ্দে। ইয়াল্লাই যেদ্দুর বল আছে, এদ্দুর গরি দরুদ শরীফ পড়ো। সালাতুন ইয়া। সালাতুন ইয়া। ইয়া রাসূলাল্লাহ উনজুর হালানা, ইয়া হাবিবাল্লাহ ইসমা কালানা, সালাতুন। ও বাজান অল, বিরক্তি লার না? জিকরুল আম্বিয়াই মিনাল এবাদত। জিকরুল আম্বিয়াই মিনাল, এগুন যা উইনতে লাইগ্যুম বেগ্গুন এবাদত। শত বছরর এবাদত এক ফাল্লাত দিলেও সমান অইতো ন। এগুন নবীর হতা যত উনিবে, এত নিজর জীবন আলোকিত অই যাইবো গই। এই হক থাইলে আজীবন ইজ্জত ফাইবে, নাহক অইলে জিন্দি বেইজ্জত অইবে। হকত থাইলে এব্বে মৃত্যুর আগ ফইয্যন্ত ইজ্জত ফাইবে, নবীরে মহব্বত গইল্লে। আর নাহক থাইয়েরে যুদি বেশ ধরিয়েরে এনে গান গস, তইলে যে কুনু মুহূর্তত বেইজ্জত অইবে। বুঝাই ন ফারির ফাল্লা। এলা হকের ইজ্জত ইয়ান আলাদা। হঅ না? বান্দরি ঘুম গেলে ঘুম ভাঙাইতে হষ্ট। ন মাতর কা? বান্দরি ঘুম গেলে ঘুম ভাঙাইতে হষ্ট, কিন্তু যিবা আঁসা আঁসা ঘুম গেইয়ে ইবা ঢাকর চোটে উডি গেইয়ে। আবু জেহেল ঘুম গেইয়ে দে ইবা বান্দরি ঘুম গেইয়ে, ইয়াল্লাই ইবারে ইসলামে কবুল ন গরে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু ইবা মহব্বতর নজরে ঘুম গেইয়ে, ইবারে টুকা মারনর উয়ারে উয়ারে রসুলর আঙ্গুলর ইশারা ইবা ইমান ফাই ফেলাইয়ে। ইয়াল্লাই বান্দরি ঘুম ন যাইয়ো, মহব্বতে ঘুম যঅ। মহব্বতে ঘুম গেলে ইমান ফাইতে দেরি অইতো ন। এইসব ন মাতর কা? হ্যাঁ। মহব্বত। তইলে আঁর রসুলর চাচি, হযরত আলীর মা, খেয়াল আছে না? মহব্বত গরের না? কেডা বাছি মাছ হাবাই দের, হঅর চুরগুন ধুই দের। হা হা। শেষ পর্যায়ে মহব্বত করতে করতে ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা, হযরত আলীর আম্মাজান, একদিন দুনিয়াত্তুন পর্দা করে দুনিয়া থেকে চলে গেল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আরে হাঁদানি, আঁর নবীর হাঁদন হনে সার? মাও গেইয়ে গই, বাফও গেইয়ে গই, যিবা জানত্তুন বেশি কি গইত্তো? আজি ইবাও দুনিয়াত্তুন। দয়াল নবী ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহার কবরত নিজে কুরা শুরু গইল্লো। আঁর নবী কবর কুরেদ্দে, আঁর নবী সহজে কিয়ার কবর ন কুরে। ইয়া ফাতেমা বিনতে আসাদর আঁর নবী নিজে কবর কুরের। কবর মোবারক কুরার ফরে আঁর নবীর চোগর ফানি লাইন ন ফারে। সাহাবায়ে কেরাম হদ্দে, অনরে এইল্লা হাইনতে তো হনোদিন ন দেকি। একদিন অনে হাইনতে চোগে দেহা গেইয়ে দে, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা যেদিন দুনিয়াত্তুন ফর্দা মোবারক গরি গিয়ে, যিবা জান দিয়ে, ধন দিয়ে, দৌলত দিয়ে, নিজর জান ইয়ানো মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আঁর নবীর কদমত কোরবান দিয়ে। ইয়াল্লাই ইবা যেদিন দুনিয়াত্তুন ফর্দা মোবারক অইয়ে, মাজার মোবারকত গেইয়ে গই মা খদিজা, যারে আল্লার আরশত্তুন আল্লায় নিজে সালাম দিয়ে বিলে হইয়ে। মা খদিজা রাদিয়াল্লাহু তাআলা আনহা যেদিন মারা গেইয়ে, এ কবরর ফারত বই বই আঁর নবীয়ে হাঁদের দে। সাহাবায়ে কেরামে হদ্দে, ইয়া রাসূলাল্লাহ, অনে মাইনষরে মরিলে, মানুষ মরিলে হাইনতা মানা গরিগো। আর অনে নিজে হাইনতা লাইগ্গো, ন বুঝিলাম। আঁর নবীয়ে হদ্দে, আঁই উজর গরি গরি হাইনতাম মানা গরিগি দে। কিন্তু আশেক মাশেকের অন্তরর হাঁদানি ইয়ান হনদিন বন্ধ অইতো ন। আহা। ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা, হযরত আলীর মা, আবু তালেবের স্ত্রী, আঁর রসুলের চাচি মারা গেইয়ে গই, জানত্তুন মহব্বত গইত্তো দে, হঅর চুর ধুই দিতো দে, কেঁডাউন বাছি মাছউন হাবাই দিতো দে, আজিয়া মা গেইয়ে গই, দুদু মা, ইবা দুদু মা ন, ইবা অইলদে চাচি, দুদু মা মা হালিমাতুস সাদিয়া। কবর কুরার ফরে আঁর নবী সাহাবি অলরে হদ্দে, আঁর চাচি মরি গেইয়ে গই দে, ইবারে মনকির নকিরে সুয়াল জুয়াব গরি ডিস্টার্ব ফেলাই দিবো, ঝামেলাত ফেলাই দিবো, তুঁয়ারা উডো, আঁই নবী এক্কানা, আঁর মা, আনতে উম্মি, বাদা উম্মি, আঁর মার ফরের মা, আঁর মার ফরের, আনতে উম্মি, বাদা উম্মি, মার ফরের। আঁর নবী বলে ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহার কবরর মইধ্যে আঁর নবী শুই গেইয়ে গই। হা হা। ভালোবাসার প্রতিদান। নুরুন নবীরে ভালোবাইশ্যে দে ইয়ানের, আঁর নবীয়ে শুই গেইয়ে দে হডে? কবরত শুই গেইয়ে গই। ইয়া রাসূলুল্লাহ, অনে কিত্তা লাইগ্গন দে জীবনত কিয়ের কবরত এইল্লা শুইতে তো হনদিন ন দেকি। হদ্দে কেঁডাউন বাছি হাবাইয়ে দে মাছ। আঁই নবীর হঅর ধুই দিয়ে দে। ইয়াল্লাই কবররে শুই গেইয়ে গই দে ন। আঁই নবীর জিসিম যেত্তে কবরত বাজি গেইয়ে গই, ইবা মাডি জাফনাত দের, ইবা আজীবন নূরের মতো জ্বলনত থাইবো দে। কবর ইবা জ্বলনত থাইবো দে। ইল্লিন। ইবা ডাইরেক্ট বেহেস্তর লই কানেকশন অই যাইবো গই। দোজকি অইলে ইবারে হদ্দে সিজ্জিন, বেহেস্তি অইলে ইবারে হদ্দে ইল্লিন। ইবার লই বেহেস্তর লই ডাইরেক্ট উগ্গো শোরুম অই কানেকশন অই যাইবো গই। আল্লার রহমত এই কবর ইবার মইধ্যে কিয়ামত ফইয্যন্ত আইয়্যোনত থাইবো। রসুল পাকরে ভালোবাসা গইল্লে ফতিদান আছে না? এই, ইয়ান বড় ডঁর জিনিস অ ভাই। হডে ইয়ামন দেশত ওয়াইসুল করনী রদিয়াল্লাহ, জীবনত face two face নবীর লই দেহা ন অয়, তিনবার গেইয়ে। দেহা অইয়ে না? অথচ জান দিয়ে, প্রাণ দিয়ে 24 ঘন্টা রসুলর উঁয়ারা আছিল দে, ঢাকে ফাকে থাইকতো দে। সাহাবায়ে কেরাম, কিয়ার নসিবে জুব্বা মোবারক ইবা ন ধরে। এই যে হঅন নি, ইবা নুরুন নবী দি ফেলার দে। হযরত ওমররে ডাকিয়েরে হঅর দে, "ও আলী, ইক্কা আইয়ো, অই ওমর, ইক্কা আইয়ো। ধরো জুব্বা মোবারক ল। من لقيه منكم فليستغفر لكم। করন শহরত উগ্গো ওয়াইসুল করনী ওয়াইজ্জা ফলাম আছে। ইবার আতে আতে জুব্বা মোবারক দিবা নি, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবা।" হযরত ওমর রদিয়াল্লাহু হঅদ্দে, ইয়া রাসূলাল্লাহ, 24 ঘন্টা অনর ঢাকে ফাকে আছিলাম, নিজর জীবনান অনর কদমত কোরবানি দি, ওয়াইসুল করনী হঅদ্দে ইবারে জীবনত হনদিন চোগে, হনো উগ্গো যুদ্ধত ন গেল, হনো মিক্কা ন দেইলাম, এক অক্ত অনর ফিছদি নামাজ ফইত্তো চোগে ন দেইলাম। জুব্বা মোবারক দি ফেলাইলেন, দি ফেলাইলেন। আরো হইতা লাইগ্গো দে, "من لقيه منكم فليستغفر لكم।" ইবারে দেইলে অনর গুনাগার উম্মতর গুনাহ মাফ চাই লইতাম। ন তো বুঝিলাম, অনর গুনাহ, অনর উম্মতর গুনাহ অনে এনে মাফ চাইবেন। ইবারে কা দেখাই দিলেন? আঁর নবীয়ে হঅদ্দে, আই ওমর, ইবা জাগাত গেলে হইত ফারিবো ইবা কেন। أنت من أحببت। ইবা জানত্তুন আঁই নবীরে বেশি ভালোবাসে দে। ইবা যুদি আল্লারে ডাকি হঅ, "আল্লাহ, আসমানান লামাই দঅ।" আল্লাহ 1 মিনিট দেরি গইত্তো ন, আসমান ইয়ান লামাই দিবো দে। এইল্লা জবান ইয়ান আল্লার দরবারত কবুল অই গেইয়ে গই দে। ইয়াল্লা আশেকর লাই দলিল নাই। আশেকে রসুলর লাই কি নাই? দলিল নাই, ফানা। ফানা ফির রসুল। ওবা বুঝত আইয়ের না? ফাগলর দাম বেশি। যিবা বেলায়ত ফাইয়ে, ইবা আজীবন জিন্দা। অইছে হঅন নি? যিবা বেলায়ত ফাই ফেলাইয়ে, ইবা আজীবন জিন্দা। গৌসুল আজম মাইজভান্ডারী, হযরত কেবলা ইবা নিজে অলি ন, ইবা অলি বানা দে। ইবারে হঅ দে বেলায়ত। ইবা নিজে অলি ন, ইবা অলি। বানাই দে। শেরে বাংলা শাহ হুজুরর ডিক্যা মলই আর এই জমানাত ইয়াত্তুনও সরস মলই বউত ন আছিল, কিন্তু বেলায়ত ন আছিল। ইয়াল্লাই এগুন মরিয়েরে চাইরগান টেঁরা উদ্দা আরাইয়ে। আর ইবা মারা যঅনর ফরে মাজার ভাঙনর উদ্দে এক্কানর ফর এক্কান বানার দে। রাইতর 3টা বাজে অইলেও আশেক অলে জিয়ারত গরের দে। এইসে হঅর নি? কিয়া? ইবার লই মদিনার লই কানেকশন আছিল দে। বেলায়ত ইয়ান আছিল দে। শাহিনশাহে সিরকুট। এইসে হঅ না? শাহিনশাহে সিরকুট, দাদা হুজুর সৈয়দ আহমদ সিরকুটি। এডে জামিয়া শরীফ বানাইয়ে দে ন। নূরর বাত্তি জ্বালাই দিয়ে দে বাংলার ঘরে ঘরে মদিনার খুশবুগুন ফোঁছাইবার লাই। কারণ ইবা জানে দে, এডে দাড়ি টুপিওয়ালা মানুষ বউত থাইবো, কিন্তু ভিতরে ইমান থাইকতো ন। ইমানর ফোকাস এগুন দিবার লাই এই জামিয়া দিয়ে দে ন, গাউসিয়া কমিটি দিয়ে দে ন, জুলুস দিয়ে দে ন, মরা কলব জিন্দা গরি দিয়েরে গেইয়ে গই দে। আঁরাত্তে বুইজতে ভুল অর দে ভাই। বুঝি লওয়া ফরিবো, দাড়ি টুপিওয়ালা মলই অইলে অইতো ন, বেলায়ত লাইবো। হন নি? কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি গাউসুল আজম হযরত কেবলা মৌলানা? চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন, গাউসুল আজম মৌলানা কেমন? সুবহানাল্লাহ। বিরক্তি লার ফাল্লা। বেলায়ত। এগুন যত ফরিবা, রসুলর শান যত গাইবা, এত নিজর ইজ্জত বাড়ানত থাইবো। এবে সুজা। তাসির। ইয়ান বড় ডঁর জিনিস। ইয়ান ক্লিয়ার লাহা ফরিবো। তইলে ফোয়াছাউন এক্কিনেদি বোয়াই দঅ ভাই। না, আলহামদুলিল্লাহ, শুকরিয়া। ওয়াজ যিয়ান চলের এগুন খুশবুওয়ালা। মদিনার খুশবু চলের দে। হুজুর, এলাকার ফোয়ালত্তুন এক্কান সিডি আইস্যে না? এলাকার ফোয়ালত্তুন সিডি আইস্যে দে, কে সিডি টিডি কিল্লাই মারর বেটা, বাইক্কা কথা। সিডি মানি কইজ্জে এরি। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। এক্কা বড় গরি কঅ না। তইলে ইন কি লেইক্কে তুই ভালা গরি মুখস্থ গর। গরুর লসনা বানাই ফেলে এবার বেশি লাম্বা। হতা লেখে দে সংক্ষেপ, উত্তর ফাবি দে বেশি। তইলে সরকারি চাকরি গরে নি, সরকারি চাকরি গরে, ভালা পজিশনত আছে। ইতারা বিয়া ন গরে দে, ছোড ভাই অলে গরি ন ফারে, ইতারাল্লাই বুলি। আচ্ছা, আচ্ছা। হতা তো তুই হই ফেলাইয়স। সরকারি চাকরি গরের বড় ভাই অলে, ইতারা বিয়া ন গরের দে, ছোড উনে বিয়া গরি ন ফারের। হতা তো সুন্দর অইয়ে, বড়গুনে ন গইল্লে হনো অসুবিধা নাই, তোরা গরি ফেলাইত ফারিবি। যা, ইতে ন গরের বুলি তুই ন গরিবি নে, ইতে ন গরের দে ইতে হনো মিক্কা আরো খেয়াল আছে। এইল্লা বউত জন আছে, শোকর সবর ন আইলে ইতারে দুনিয়া দিলেও কুলাইতো নু। আর শোকর আইলে অল্ফত আই যাইত ফারে। এইসে হঅন নি? যা তোরা ছোডগুনে যেত অউল অর, গরি ফেলা গই। তোরারে আর ধরি লাইত ফাইত্তাম নু, তোরা তো এনো ফেম গরর হনো মিক্কা। নইলে সিডি ইয়ান ন আইস্তো। ন বুঝস, তোরা তো থামিত ফাইত্তি নু। ও ফুতাইন, বরবাদ অইয়স। কারণ ফোয়াছা উফযুক্ত অইলে মা-বাফেরে হই দির, বিয়া গরাই দিয়ো, নইলে ফাফ গরিবো। ফোয়াছা উফযুক্ত অইলে কি গরাই দিয়ো? বিয়া গরাইয়ো, নইলে ইতারা গুনা গইল্লে গুনার দায়ভার তোঁয়ারাত্তে লোয়া ফরিবো। কে তোরা এইল্লা চিল্লার দে? ইতারা হঅর দে আঁরার বাফ সামনে আছে, উনি লইতো হঅ। ইয়ান হইতো সহজ দেরি। আচ্ছা, আলহামদুলিল্লাহ। আঁরা ওই কি হতাত আছিলাম, খেয়াল গরন। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। আর এক্কানা দরুদ শরীফ ফরো, মদিনার লগে কানেকশন অই। সালাতুন ইয়া। زندگی ایک راہ ایک گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی، وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ زندگی ایک کرا کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت، چھوڑ کر اپنی اونچی حویلی، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک کرائے کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। কি হঅর বুইজতে লাইগ্যো না? শিয়ার ফরিদ্দে ন। বেন কোরআন হাদিস। ন হাই, ন দাই, ফাঁচতলা বিল্ডিং বাইন্দে। ফিডের চামড়া জ্বালাই ফেলাইয়্যো জ্বালা লইতে লইতে। ঘর বাইন্দো দে, নামাজ কালাম ছাড়ি দিয়েরে। এই ঘরত্তুন একদিন বারগুয়া মানুষে তোঁয়ারে বার গরিবার আগে ঘরর মানুষে তোঁয়ারে বার গরি দিবো। ইয়ান হঅদ্দে। উঁচে হাভেলি, তুই বড় বড় বিল্ডিং বাইন্দো, ন হাই, ন দাই, জুমার নামাজ ফইয্যন্ত ন ফরস, ইয়ানে ডিউটি গইত্যে গইত্যে। এক সময় ঘর ইয়ান ছাড়িয়েরে কবরত যাগই ফরিবো। হইছে হঅনি? ইয়ান হঅদ্দে। زندگی ایک کرائے کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সুবহানাল্লাহ। ইয়াল্লাই দুনিয়াত থাইকতে আইজো হুঁশ আক্কল আছে, কবরর সম্বল জোগাড় গইত্যে হঅদ্দে। আইজো আকল গিয়ান, আইজো মরি ন যঅ, আকল গিয়ান আছে, কবরর সম্বল জোগাড় গরো। قبر میں جائے گا جس گھڑی تم، قبر میں جائیں گے جس گھڑی تم، قبر میں جائیں گے، آئیں گے تیرے بعض اعضا گناہوں سے ورنہ، بعض اعضا گناہوں سے ورنہ حشر تک ہاتھ ملنا پڑے گا۔ তুঁই যুদি সম্বল জোগাড় গরি লই ফেলাইত্যারো, কিয়ামতর দিন আর কিয়র হাছে আত ফাতা ফইত্যো ন। এইছে হঅন নি? কবরর সম্বল লই যুদি কবরত ঢুকিত্যারো, আর কিয়ামতর দিন ফোয়ারে হঅ নেকি দঅ, বউঅরে হঅ নেকি দঅ, ইতারা তো এক একজন ধাই ধাইয়েরে যাইবো গই। নেকি দিবার ডরে বউ যাইবো গই, ফোয়া যাইবো গই, ন হাই হাবাইয়্যো, ন ফিঁদাই ফিঁদাইয়্যো। উগ্গা ডাগর নাই, নেকি দিয়া ফরিবো বুলি লুকি যাইবো গই দে। আরে, এডে হত্তুন দিবো, দুনিয়াত ন দের। এইছে হঅন নি? সম্বত্তির লাই বুলি 40 ঘন্টা বাফরে লাই দিয়ে দে ন না? এইছে হঅন নি? বারগুয়া মানুষে লাই দিলে মনে বুইজতো নিজর ফোয়া চাই। এইছে হঅন নি? আঁরার কর্ণফুলী 30 ঘন্টা লাই দিয়ে দে ব্যাংকাররে। আরে নসিব। বারগুয়া মাইনষে লাকিলে মনে বুইজতো, ঘরর ফোয়ায়ে ন হাই হাবাইয়ে দে, ন ফিঁদাই ফিঁদাইয়ে, জিরুত্তুন ইরু বানাইয়ে দে, লক্তত্তুন গেঁডি এত্তর মোডা গরি দে, এইল্যা ফোয়ালে বাফরে হবর দিতো ন দে সম্বত্তির ভাগর লাই। আফসুস ন না? টিঁয়াগুন এইল্যা ফোয়াছা ন ফালিয়েরে, ফোয়াছা ন অইলো, এইল্যা লানইত্যো ফোয়াগুন ন থাকিয়েরে, টিঁয়াউন যুদি মসজিদ মাদ্রাসাত দি যাইতে, মরি গেলে কিয়ামত ফইয্যন্ত মসজিদ মাদ্রাসাত সোয়াব এগুন কবরত ফোঁইছতো। এইল্যা লান অইত্যো ফোয়াগুন ন, তঅন আরো আফজল বেশ অইতো। উন ন মাতর কা? আফসোস। বড়ই আফসোস আঁরার জীবনর লাই। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। সমাজ গেইয়ে গই, আদব গেইয়ে গই, কোরআন সুন্নাহ ছাড়ি দিয়ে দে। আঁর রসুলে কানুন ইসলাম দি গেইয়ে দে, ইয়ানরে ভালাভাবে ন মানের দে, ইজ্জত ন গরের দে, অদে অদে কলবর মইধ্যে ন গাঁতে দে, আজিয়া আঁরার এই দশা অইয়ে। আঁর নবীয়ে হঅদ্দে, রসুলে পাকে হঅদ্দে, তুঁই ধনঅলা ফোয়া ন বানাইয়ো, দিনঅলা বানঅ। বুঝইন ন ফারি, ধনঅলা ন। আবার হঅ, ধনঅলা ন। দিনঅলা যুদি, আল্লাহওয়ালা ফোয়া যুদি লাকিছ, আঁর নবী হঅদ্দে, إذا مات الإنسان انقطع عنه عمله। মানুষ যেত্তে মরি যায়গই, তিন্নান আমল জারি থাকে। মানুষ যেত্তে মারা যায়, তিন্নান আমল, إلا من ثلاثة, হঅন? তিন্নান। এডের মইধ্যে এক্কান অইলদে, أو ولد صالح يدعو له, উগ্গা নেককার ফোয়া লাইজন। ঠিক নি? আল্লাহওয়ালা ফোয়া। তুঁই যেত্তে মরি গেইয়ো ফোয়াছা, ফোয়া ইবারে সুন্দর শিক্ষা দিয়ো, ফোন নামাজ কালাম ফরো, দিন ধর্ম মানো, আল্লাহওয়ালা মানো, আল্লাহরে ভয় গরো। এত্তে যেত্তে ইবা তুঁই মরি যঅনর ফরে, আঁর বাপ গেইয়ে গই। এক্কো দুঁরে কবরস্থানে লাইন ধরি গিয়ে, নামাজর ফরে থিয়াই যায়গই, জুমার ফরে থিয়াই যায়গই, বিশিদবার আইলে ছুটি যায়গই মা বাফর কবর জিয়ারত গরিবাল্লাই। যাইয়েরে থিয়াইয়ে দে ন ভাই। মাজহাবর ইমাম অক্কলে হঅদ্দে হনঅ ফোয়া মা বাফর কবরস্থানত যাইয়েরে শুধু থিয়াইয়ে দে দাঁড়াইলেন যে, মা বাফর 40 দিনর কবর আজাব মাফ অই গিয়ে গই। বড় গরি হঅ না। তইলে ভাই অল চিন্তা গরো। আজিয়া আঁরা বরখুয়াইল্যা ভাইগ্যবান। ফোয়াছা দিনওয়ালা বানো, আল্লাহওয়ালা বানো, ধনওয়ালা বানো। يوم لا ينفع مال ولا بنون। ইবা কোরআন শরীফর আয়াত। يوم لا ينفع مال ولا بنون। শিল্পপতির মাল এবং তার ধন দৌলত এবং তার ছেলে মেয়ে কেয়ামতর দিন কুনু কাজে আসবে না। কোরআন শরীফত হঅদ্দে, يوم لا ينفع مال ولا بنون। শিল্পপতির মাল এবং তার ছেলে মেয়ে কেয়ামতর দিন কুনু কাজে আসবে না। হুজুর, ইতারা কি দোষ গইল্যো? এব্বারে সোজা দোষ, ওডা দোষ কি গরিগে মানি হঅদ্দে না? সম্পদ এগুন এনে বাতাস অই গিয়ে না? বুইজ্জো? সম্পদ বাতাস অই গিয়ে না? ফেক্টরি গরিবাল্লাই জাগা লইয়ে দে 30 খানি, বরাই ফেলাইয়ে দে 35 খানি, ড্রেজার মারি। উইতের গান দেড় গলাই ফেলাইয়ে ভাই। অথচ আর 5 খানি এগুন বেইচ্যে না? এই যে হঅন নি? ইতে তো ড্রেজারর ফানি দিয়েরে ইয়ান তো ডুবাই দিয়ে। উইতে হঅদ্দে তুই আঁর জাগা কা ডুবাই দিলি, ইয়ান আঁর গান, তোরে লিয়াজ তরি ন দি। হঅদ্দে দিয়া ফইত্তো ন, এনে দিয়া ইন ফরিবো তোত্তে। হঅদ্দে ন বেইচ্যুম, হঅদ্দে বুইজতে ভুল অদ্দে। আঁরার সাব যিবা ইবার আত হদ্দুর লাম্বা হইতে নি। বুইজ্জো? ইবা অন্তরত্তুন জাগা ইয়ান দিয়ে না, জোর গরি লই ফেলাইয়ে দে না। তইলে এদুয়া জাগা কিলে কি দিবি দে তুই? এইল্যা জুলুম গরি গরি। আঁরার দেশর উগ্গা ভাষা আছে। তোরা আঙ্কা লাগালি। সম্মানিত হাজিরিন, আমাদের মাঝে এসে উপস্থিত হয়েছেন অত্র এলাকার কৃতি সন্তান, বিশিষ্ট সমাজসেবক ও শিক্ষা অনুরাগী জনাব মোহাম্মদ হাসান বাহাদুর ভাই। আমি ওনাকে ওনার আসন অলঙ্কৃত করার জন্য বিনীতভাবে অনুরোধ জানাচ্ছি। মারহাবা। আল্লাহ আঁরারে কবুল গরক। আমিন হঅ না। অনরা হনো বিরক্ত লান না? আল্লাহ আঁরারে কবুল গরক। তইলে ভাই অল, মুরব্বি অল। হক বড় ডঁর জিনিস। অনরা, আঁরা টাইমলি নামাজ ফরি ফেলাইয়ুম, তারফর ওয়াজ অইবো। নামাজর টাইমত যেন হনো মিক্কা ডিস্টার্ব ন অয়, কিয়ার যেন ক্ষতি ন অয়, আঘাত ন অয়। ওয়াজ অইলে নামাজ যেত্তে মিলি যাইবো গই, ওয়াজ ইয়ান আল্লাহর দরবারত কবুল অই যাইবো গই। এক্কানা বড় গরি হঅ না। ওয়াজ অইলে নামাজ যেত্তে মিলি যাইবো গই, ওয়াজ ইয়ান আল্লাহর দরবারত কি অই যাইবো? কবুল অই যাইবো গই। দঅত আঁই ন লই, এহন দঅত বন্ধ গরি দিতে বউত দিন অইতে, কারণ দেশর পরিস্থিতি খারাপ তো, ইয়ান তো এই আঁর শাহ আলম ভাই গেইয়্যে দে বড় মহব্বত গরি, জোরাজুরি গরি, যুদ্ধ গরি আঁরে আইন্যে দে। কারণ এহন দেশর অবস্থা খারাপ দে, আইস্তাম ন চাই, স্বাভাবিক অইলে আর আইস্যুম। কারণ এক সময় মানুষ কুত্তো মাইত্তেও চিন্তা গইত্তে, এহন মানুষ কুত্তোত্তুন বেশ ফিডের দে। এইল্লা এক্কান অবস্থা দেশত চলের। আল্লাহ আঁরারে হেফাজত গরক। তই আঁরা ওই আজান দি ফেলাইয়ুম নি, আজান দি এশারর জামাত্তান ফরি ফেলাই নি, তারফরে ওয়াজ শুরু অইবো। কি হন অনরা? এই একজন আজান দি ফেলো, এক্কান মসলা লই আইয়ো, যও। চাওয়াত্তুন তো বেশি ফাই ফেলাই। অনরার ভাই অলে, আঁর আব্বা শ্বশুরে যুদি হইতো, ফোয়াও তোঁয়ারে দি ফেলাই, হদ্দে আঁই নিজর ফোয়াত্তুনও বেশি কিত্তাম? ভালোবাসতাম, মহব্বত গইত্তাম। বড় গরি হঅ। সালাতুন ইয়া মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখিয়াইতো চায়। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগান মদিনাত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত, রহমতর চাদর যখন মুস্তফার হাতত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত, রহমতর চাদর যখন মুস্তফার হাতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগান মদিনাত রাখিয়াইতো চায়। সালাতুন ইয়া। বাআরে ঘুইত্তে লাইগ্যো দে না। এডে বইয়ন ইয়ান খুদনসিবর, বদনসিবর বিষয়। যাত্তার নসিবে ধইত্তো ন। খুদনসিব লাইবো। যারা আইবেন মাহফিলত উজু কালাম বানাইয়েরে আইবেন, এশারর জামাত এডে অইবো। গোডা দিনভর ন ফইল্লেও এশারর জামাত তো ফরো। আল্লার জবিন্নান তোঁয়ার ফক্কে সাক্ষী অনি চঅ না। কি হঅ? এল্লা উজু কালাম বানাইয়েরে এক্কেবারে বইস্যো। বউত জনে তো উজু বানাইতাম দিলে এদ্দুর ফাইখানাত বই থাকে দে। ইতে এক প্যাকেট সিগারেট এন্ডা খাইয়েরে তারফরে বার অইয়ে দে। আঁরার নামাজও শেষ, ইতার ফাইখানাও শেষ। বুইজ্জো? এইল্লা বউত দেক্কি দে। এইল্লা উজু বানাইয়েরে এক্কেবারে বইয়ো। তইলে ইয়ন দায়িত্বত্তুন বেশি মহব্বত ন দেখাইয়্যে? আঁই নিজর ফোয়াত্তুনও বেশি। সুবহানাল্লাহ ন কইলে? আবু তালেব হযরত আলী রদিয়াল্লাহু তাআলা আনহুর আব্বাজানর উডানত উগ্গুয়া খেজুর গাছ আছিল। মরা মিক্কা অইল অইয়্যে। এসে হঅন নি? মরা মিক্কা। আঁর নুরুন্নবী কিল্লু ঘরত গলিবার আগদি খেজুর গাছত এক্কু আত মোবারক দিল। মারে মা, এনে দেরি নাই অ ভাই, তাজা অই গিয়ে গই। দেরি নাই, দেরি নাই, এনে মুহূর্তত। শুধু আত মোবারক বাইজ্জে দে। এন ভাবে খেজুর অল মেলের দে। আবু তালেবে হদ্দে, ইবা হন নসিব, ইবা আঁর হইল্লা ভাই ফুত। হাত বাজনর উয়ারে তাজা অই গিয়ে গই। মনের মন, টনের টন হাজুর মাইনষরে খাবাইয়্যে হদ্দে ইবাত্তুন। মনের মন, টনের টন হাজুর। রসুল পাকের আত মোবারক বাজিলে মরা জিন্দা অয়। জর্দান, জর্দানর মরুভূমিত উগ্গুয়া গাছ, ফাতা টাতা ন আছিল। মরুভূমি এলাকাত আবু তালেবর লই ব্যবসার উদ্দেশ্য ভাইফুতরে উয়ারে লই গেইয়্যে দে, আঁর নবীরে গাছ তলে বোয়াইয়্যে দে, আঁর নবী শুধু ফিট মোবারক ইয়ান বাজাইয়্যে দে, এদ্দুরত ফাতা ফুডি যার গই দে। শুধু ফিট মোবারক্কান ইক্কিনি গরি লাগাইয়্যে দে, দুনিয়ার গাছ বিয়াগ্গুন মরি গেইয়্যে গই, এহনো গাছ ইবা থাই গেইয়্যে গই। ইবারে হদ্দে সাহাবি গাছ। অইছে হঅন নি? তইলে রসুল পাকর লই বাজিলে মরা কি অয়? জিন্দা অয়। এত নবীর উম্মত আঁরা। আঁরা যে শেষ নবীর উম্মত অইত্তারি কি, আঁরাত্তুন বড় গোয়াইল্লা আর হনে অইত্তারে? 120 কিয়ামতর দিন কাতার অইবো। এত্তুন 80গুয়া কাতার অইবো দে শুধু আঁর নবীর। বড় গরি হঅ। আইয়ন ভাই অল, মুরব্বি অল, দায়িত্ব লইয়্যে না? এসে হঅন নি? আঁর নবীর ছোড তো, 8 বছর গিয়ে, 9 বছর গিয়ে। কাফর চুফর খুলিলে আঁর নবীর ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা চুর ধুই দের, ফরিষ্কার গরি দের। মহব্বত দেখার, কেঁডাউন বাছি বাছি, আইচ্ছা হঅন নি? মাছ খাবার। তুই ইবাত্তে মহব্বত ইন খিয়াল ন রাইক্কে আঁর নুরুন নবী, এন ন মাতর কা? হা হা। মহব্বত রাইক্কে। ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা আঁর নবীরে ভালোবাসের দে, আঁর নবী ভালোবাসার বদলা ন ফেলায়। আবু তালেব বাআরে গেলে আঁর নবীরে লই মহব্বত দেখাইতো, আতিক্কে উডান গাঁডাত। আঁরা তে বই টই বিছান টিছান বিছাইয়েরে, চিনি টিনি বিছাইয়েরে মাঝে মাঝে কিস্তা কানি ন কইতাম না? তা ফাতেমা বিনতে আসাদ তো উডানত বইয়েরে আঁর নবীরেও বোয়াইতো। আতিক্কে আঁর নবীয়ে হঅদ্দে, "অ মা, এক্কান আসমান উজু চঅ।" অ ফুত, এন্ডে কি চাইতাম? দেখেদ্দে রসুলে পাকে আঙ্গুল মোবারক লারিলে আসমানর তারা অল লরের। বেশি বড় গরি হঅ না। হ্যাঁ, ফাতেমা বিনতে আসাদ বুকত লই ফেলাইয়্যে, ইবা কেন ফোয়া ফাই ফেলাইলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যিবা দুনিয়ার জবিনর খেলনা লইয়েরে ন খেলের, যিবা আসমানর তারা আঙ্গুলর ইশারায় লড়ার দে, ইবার নাম অইলদে নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উচ্চস্বরে বলুন সুবহানাল্লাহ। بہ خدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا اے شاہاں، تیرے شوہر و کلام و بقا کی قسم، یہ کلام الٰہی میں شمس الضحیٰ۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। আহা, শেষ পর্যায়ে তইলে রসুল পাকর আঙ্গুলর ইশারায় তারা লরের হঅ না? লরে না? আঁর নবী হঅদ্দে الذي انشقت له القمر। আঁর নবীর আঙ্গুলর ইশারায় চান দু টুরো। وسعى إلى خدمة الشجر। কাফের উগ্গা আইয়েরে আঁর নবীরে হঅর, হঅদ্দে অনে যুদি সত্যিকার নবী অই থাকো, আঁই অনর আতত কলমা ফরিগুম। তে আঁর রসুলে হঅদ্দে তুঁয়ারে মানা গরিগি হনে, ফরি ফেলো না। من قال لا إله إلا الله فدخل الجنة। কলমা ফইল্লে বেহেস্তত যাইত ফারিবে। হঅদ্দে এনে কিল্লা ফইত্তাম, আঁরে এনে এক্কান জিনিস দেখো, যিয়ান আঁর ভিতরে খবর অই যাইবো গই, আঁই কলমা ফইত্তে বাইদ্য অই যাইয়ুম গই। وما أرسلناك إلا رحمة للعالمين। সুবহানাল্লাহ। ইবা শুধু গোডা পৃথিবীর নবী ন, ইবা তা তো সরারও নবী, ইবা কওনাইনরও নবী, ইবা আরশ আজিমর নবী। ঠিক নে? ইয়া তারা হদুয়া মলই অলে হদে বিশ্ব নবী। আরে বেয়াক্কল, বিশ্ব ইয়ান এক্কান সীমাবদ্ধ জাগা। বিশ্ব ইয়ান এক্কান সীমাবদ্ধ জাগা। আমেরিকার নেতারেও বিশ্ব নেতা হয়, এই যে ট্রাম্পরে। রাশিয়ার পুতিনরেও বিশ্ব নেতা হয়। চীনের রাজারেও বিশ্ব নেতা হয়। তো নুরুন নবীরেও বিশ্ব নবী কইলে বেগ্গুন অইন্য অই ন গিয়ে? এই যে হন নি? তোরা আকলর উদ্দি ওডা কুত্তায় পেশাব গরিগে না? সীমাবদ্ধ জাগার নবী নয়, আঁর নবী উঅররও নবী, নিচরও নবী, কুল কায়নাতরও। জোরে হঅ, সুবহানাল্লাহ ন কইলে? হ্যাঁ। তইলে আইয়ন, ভাই অল, মুরুব্বি অল। মানুষ কাফের আইস্যে কইলাম দে। আঁরে এন এক্কান জিনিস দেহা, আঁই এনে কলমা ফইত্তে যেন বাইধ্য অই যাই। আঁর নবী হদ্দে তইলে, ইবা তো রহমতর খজিনা, ইবাত্তে নাই দে কিছু বাকি আছে না? ইবাত্তুন দুনিয়াই নিয়ামত লইবো দে। আঁর নবী হদ্দে, "وإنما أنا قاسم والله يعطي।" আল্লাহ আমাকে দিতে থাকবে, আমি কিয়ামত পর্যন্ত গোটা দুনিয়াকে বন্টন করতে থাকবো। يتصرف في القوم। হদ্দে আঁই রওজা মোবারকত ঢুকি গেলে, এত্তুন আঁই নবীর আঙ্গুলের ইশারায় গোটা পৃথিবী চলের। এসে বড় গরি কন নি? হ্যাঁ, ইয়ানর নাম ইমান। ইয়ানর নাম ইমান। আচ্ছা, আইয়ন। তান নবী হদ্দে তইলে এক্কান আশ্চর্য জিনিস দেখা ফরিবো তোরে। হদ্দে, হদ্দে ইয়ান কি? হদ্দে ইয়ান খাজুর বাগান। অনে বুঝিতে লাইগো না? আঁই এব্বার আঞ্চলিক কই দি গম গরি বুঝিবার লাই। ইয়ান কি? হদ্দে ইয়ান খেজুর বাগান। আঁর নবী হদ্দে এডে গলো গই। খাজুর বাগানত যাইয়েরে, গলইয়েরে তোত্তে যে খাজুর গাছ ভালা লাগে, গম লাগে, ইবারে হবি দে তোঁয়ারে নুরুন নবীয়ে ডাকের। বুঝাই ন ফারির ফাল্লা। তুই এডে খাজুর বাগানত গলইয়েরে তোত্তে যে খাজুর গাছরে গম লাগে, ইবারে হবি দে তোরে নুরুন নবী। ইবা কি, ইবা তারফরে কইস। আল্লাহু আকবার, আল্লাহু আকবার। কাফের ইবা হদ্দে এন কেন কথা, খাজুর গাছ কেন আইবো? এন কেন কথা, খাজুর গাছ কেন আইবো? বিশ্বাস তো ন লার। হদ্দে তুই গলো গই। তোত্তে চিনতে দেরি অইয়ে দে, সৃষ্টি জগতে চিনতে দেরি নাই। ইবা ভাই খাজুর বাগানত গলে গিয়ে গই। হইবারে কইলে গমর, হইবারে কইলে গমর, এডে তো শত শত খাজুর গাছ। এই হদ্দে ইবা লাম্বা আছে, এই চঅ। ভিতরে গলইয়েরে হদ্দে ইবা কি আছে? ইবারে কই চাই, ও খেজুর গাছ, তোঁয়ারে নুরুন নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাকের। হারে হদ্দে? বুখারীর হাদিসত আছে। আইমান, আইসার, খাজুর গাছ লরের দে, এই চঅ। একবার ইক্কা খাইতে অইয়ে, একবার ইক্কা খাইতে অইয়ে। উইতে হদ্দে আঁরে চেট্টা গরি ফেলাইবো দে না আল্লাহ। ইবা তো লরের দে দে। লরের দে ন, মুরো আঁরের দে। হেজে কন নি? আঁর নবী তো চাই লইয়ে, অডত্তুন। শুধু আঙ্গুল মুবারক ইবা দি, শাহাদত আঙ্গুল দি ইশারা গরি দে। وسعى إلى خدمة الشجر। উইতে দুঁরি আই ন ফারে, খাজুর গাছ ইয়ার আগদি আইয়েরে আঁর নবীর কদমত ফরি গেইয়ে গই। কাফের ইবা সিজদাত ফরি গেল গই। হায়রে, উগ্গা গাছে রসুলে পাকরে চিনি ফেলাইল, আঁই চিনি ন চিনিলাম। ইয়া রাসূলুল্লাহ, لا شك, হনো ভেজাল নাই। অনর জবান আঁরে কলমাও ফরাই দঅ, لا إله محمد رسول الله। হত নুরুন নবী আঁরার নসিবত অইয়ে। চিন্তা গরন। আঁর নবী এক্কান বাজারত্তুন উগ্গা উট কিন্নে। টিঁয়া হম আছিল। উট অনুপাতে টিঁয়া। উট বিয়ারিরে হদ্দে, ভাই, আঁত্তে তো তোরা টিঁয়া হম আছে। তোঁয়ার উট্টো আঁরে দি ফেলো, আঁই ইবার উদ্দি উডি সরি যাই গই। আঁর সাহাবি উগ্গা দিয়েরে আঁই তোঁয়ার টিঁয়াগুন ফেডাই দিয়ুম। ইবা কিন্তু অইন্য ধর্মের মানুষ। টিঁয়া ফাইয়ে, যেগুন ফাইয়ে এগুন লইয়ে, হদ্দে লই যঅ গুন। লই যঅ গই হইতে রসুল পাকে লইয়েরে মসজিদে নববী শরীফত আই গেইয়ে। ইবার ঢাকদি ফিন মারইন্না হদুয়া নাই? হদ্দে ওডা তুই হারে উট দি ফেলালি দে? চিনা নাই, জানা নাই, ইবারে চিনস না? হদ্দে না। বাড়ি দেইক্কস না, বাড়ি চিনস না? হদ্দে না। তুই কিচ্ছু ন চিনস? হদ্দে না। তে তোর উট্টো সামাইন্য টিঁয়া দি দি ফেলাবি, ইবা হঁত্তে টিঁয়া ফাটাইবো? হদ্দে ভাই, আঁই টিঁয়ার আতুন মজি ন যাই। ইবার চেহারা মোবারক দেখিয়েরে, ইবা আঁর ভিতরে মারি ফেলাইয়ে। আঁই সামাইন্য টিঁয়ার আতুন মরি ন যাই, ইবার চেহারা মোবারক খবর হদ্দে, ইবা কিয়ার উগ্গা টিঁয়া মারি খাইতো ন। সালাতুন ইয়া। চাই নস দে না? আঁই বুঝি রোজা রাখি ফেলাইছি আজি। ওই যে গম অই ফাঁস অই যা। সালাতুন ইয়া। سلام يا حبيب الله عليكم. এডে দরুদ শরীফ লই মামলা চলের না? দরুদ শরীফ ইবা কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত, এগুন আমল। দরুদ শরীফ অইলদে ডাইরেক্ট কবুল। যে ব্যক্তি বেশি বেশি দরুদ শরীফ পড়ে, আঁর নবী হদ্দে, أولى الناس بي يوم القيامة أكثرهم علي صلاة। দরুদ শরীফ ফরইন্যা উম্মত এগুন বেশি কিয়ামতর দিন আঁই নবীর হাঁছে হাঁছে ঢাকে ঢাকে থাইবো, এগুনরে বুগত বাজাই বাজাই বিয়াস্তত গলাইয়ুম দে। ইয়াল্লাই হার্টর রুগী, paralysis, ulcer, cancer, হনো ভাব থাইলে বেশি বেশি দরুদ শরীফ ফরইন্যাত্তুন এগুন দূর অইয়েরে যাইবো গই বিলে হদ্দে। ইয়াল্লাই যেদ্দুর বল আছে এদ্দুর গরি দরুদ শরীফ ফরো। সালাতুন ইয়া। সালাতুন ইয়া। يا رسول الله انظر حالنا، يا حبيب الله اسمع قالنا، صلاة. অ বাজান অল, বিরক্তি লার না? ذكر الأنبياء من العبادة. ذكر الأنبياء من ال, এগুন যা উইনতে লাইগ্যুম বেগ্গুন এবাদত। শত বছরর এবাদত এক ফাল্লাত দিলেও সমান অইতো ন। এগুন নবীর হতা যত উনিবে, এত নিজর জীবন আলোকিত অই যাইবো গই। এই হক থাইলে আজীবন ইজ্জত ফাইবে, নাহক অইলে জিন্দি ইন্দি বেইজ্জত অইবে। হকত থাইলে এব্বে মৃত্যুর আগ ফইয্যন্ত ইজ্জত ফাইবে, নবীরে মহব্বত গইল্যে। আর নাহক থাইয়েরে যুদি বেশ ধরিয়েরে এনে গান গস, তইলে যে কুনু মুহূর্তত বেইজ্জত অইবে। বুঝাইন ন ফারির ফাল্লা। এলা হকের ইজ্জত ইয়ান আলাদা। হঅ না। বান্দরি ঘুম গেলে ঘুম ভাঙাইতে হষ্ট। ন মাতর কা? বান্দরি ঘুম গেলে ঘুম ভাঙাইতে হষ্ট, কিন্তু যিবা আঁসা আঁসা ঘুম গেইয়ে ইবা ঢাকর চোটে উডি গেইয়ে। আবু জেহেল ঘুম গেইয়ে দে ইবা বান্দরি ঘুম গেইয়ে, ইয়াল্লাই ইবারে ইসলামে কবুল ন গরে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু ইবা মহব্বতর নজরে ঘুম গেইয়ে, ইবারে টুকা মারনর উয়ারে উয়ারে রসুলর আঙ্গুলর ইশারায় ইবা ইমান ফাই ফেলাইয়ে। ইয়াল্লাই বান্দরি ঘুম ন যাইয়ো, মহব্বতে ঘুম যঅ। মহব্বতে ঘুম গেলে ইমান ফাইতে দেরি অইতো ন। এইসব ন মাতর কা? হ্যাঁ। মহব্বত। তইলে আঁর রসুলর চাচি, হযরত আলীর মা, খেয়াল আছে না? মহব্বত গরের না? কেডা বাছি মাছ হাবাই দের, হসুরগুন ধুই দের। হা হা। শেষ পর্যায়ে মহব্বত করতে করতে ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা, হযরত আলীর আম্মাজান, একদিন দুনিয়াত্তুন পর্দা করে দুনিয়া থেকে চলে গেল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আরে হাঁদানি, আঁর নবীর হাঁদন হনে সার? মাও গেইয়ে গই, বাফও গেইয়ে গই, যিবা জানত্তুন বেশি কি গইত্তো? আজিয়া ইবাও দুনিয়াত্তুন। দয়াল নবী ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহার কবরত নিজে কুরা শুরু গইল্লো। আঁর নবী কবর কুরেদ্দে, আঁর নবী সহজে কিয়ার কবর ন কুরে। ইয়া ফাতেমা বিনতে আসাদর আঁর নবী নিজে কবর কুরের। কবর মোবারক কুরার ফরে আঁর নবীর চোগর ফানি লাইন ন ফারে। সাহাবায়ে কেরামে হদ্দে, অনরে এইল্লা হাইনতে তো হনোদিন ন দেকি। একদিন অনে হাইনতে চোগে দেহা গেইয়ে দে, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা যেদিন দুনিয়াত্তুন ফর্দা মোবারক গরি গিয়ে, যিবা জান দিয়ে, ধন দিয়ে, দৌলত দিয়ে, নিজর জান ইয়ানো মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আঁর নবীর কদমত কোরবান দিয়ে। ইয়াল্লাই ইবা যেদিন দুনিয়াত্তুন ফর্দা মোবারক অইয়ে, মাজার মোবারকত গেইয়ে গই মা খদিজা, যারে আল্লার আরশত্তুন আল্লায় নিজে সালাম দিয়ে বিলে হইয়ে। মা খদিজা রাদিয়াল্লাহু তাআলা আনহা যেদিন মারা গেইয়ে, এ কবরর ফারত বই বই আঁর নবীয়ে হাঁদেদ্দে। সাহাবায়ে কেরামে হদ্দে, ইয়া রাসূলাল্লাহ, অনে মাইনষরে মরিলে, মানুষ মরিলে হাইনতে মানা গরি গো। আর অনে নিজে হাইনতা লাইগ্যো, ন বুঝিলাম। আঁর নবীয়ে হদ্দে, আঁই উজর গরি গরি হাইনতাম মানা গরগি দে, কিন্তু আশেক মাশেকর অন্তরর হাঁদানি ইয়ান হনোদিন বন্ধ অইতো ন। আহা। ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা, হযরত আলীর মা, আবু তালেবের স্ত্রী, আঁর রসুলর চাচি, মারা গেইয়ে গই, জানত্তুন মহব্বত গইত্তো দে, হঅর চুদ্দুই দিতো দে, কেঁডাগুন বাছি মাছুন খাবাই দিতো দে, আজিয়া মা গেইয়ে গই, দুদু মা, ইবা দুদু মা নঅ, ইবা অইলদে চাচি, দুদু মা, মা হালিমাতুস সাদিয়া। কবর কুরার ফরে আঁর নবী সাহাবি অলরে হঅদ্দে, আঁর চাচি মরি গেইয়ে গই দে, ইবারে মনকির নকিরে সুয়াল জুয়াব গরি ডিস্টার্ব ফেলাই দিবো, ঝামেলাত ফেলাই দিবো, তুঁয়ারা উডো, আঁই নবী এক্কানা আঁর মা, আনতি উম্মি, বাদা উম্মি, আঁর মার ফরের মা, আঁর মার ফরের, আনতি উম্মি, বাদা উম্মি, মার ফরের। আঁর নবী বলে ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহার কবরর মইধ্যে আঁর নবী শুই গেইয়ে গই। হা হা। ভালোবাসার প্রতিদান। নুরুন নবীরে ভালোবাইশ্যে দে ইয়ানের আঁর নবীয়ে শুই গেইয়ে দে হডে? কবরত শুই গেইয়ে গই। ইয়া রাসূলুল্লাহ, অনে কিত্তা লাইগ্যোন, জীবনত কিয়ের কবরত এইল্লা শুইতে তো হনোদিন নঅ দেকি। হদে কেঁডাউন বাছি খাবাইয়ে দে মাছ। আঁই নবীর হঅর ধুই দিয়ে দে। ইয়াল্লাই কবররে শুই গেইয়ে গই দে নঅ। আঁই নবীর জিসিম যেত্তে কবরত বাজি গেইয়ে গই, ইবা মাডি জাফনত দের, ইবা আজীবন নূরর মতো জ্বলনত থাইবো দে। কবর ইবা জ্বলনত থাইবো দে। ইল্লিন। ইবা ডাইরেক্ট বেহেস্তর লই কানেকশন অই যাইবো গই। দোজখি অইলে ইবারে হঅদে সিজ্জিন, বেহেস্তি অইলে ইবারে হঅদে ইল্লিন। ইবার লই বেহেস্তর লই ডাইরেক্ট উগ্গো শোরুম অই কানেকশন অই যাইবো গই। আল্লার রহমত এই কবর ইবার মইধ্যে কিয়ামত ফইয্যন্ত আইয়নত থাইবো। রসুল পাকরে ভালোবাসা গইল্লে ফতিদান আছে না? এই, ইয়ান বড় ডঁর জিনিস অ ভাই। হডে ইয়ামন দেশত ওয়াইসুল করনী রদিয়াল্লাহ, জীবনত face to face নবীর লই দেহা নঅ অয়, তিনবার গেইয়ে। দেহা অইয়ে না? অথচ জান দিয়ে, প্রাণ দিয়ে 24 ঘন্টা রসুলর উঁয়ারে আছিল দে, ঢাকে ফাকে থাইকতো দে। সাহাবায়ে কেরাম, কিয়ার নসিবে জুব্বা মোবারক ইবা নঅ ধরে। এই যে হঅর নি, ইবা নুরুন নবী দি ফেলার দে। হযরত ওমররে ডাকিয়েরে হঅদ্দে, "ও আলী, ইক্কা আইয়ো, অই ওমর, ইক্কা আইয়ো। ধরো জুব্বা মোবারক লঅ। من لقيه منكم فليستغفر لكم। করন শঅরত উগ্গো ওয়াইসুল করনী, ওয়াইজ্জা ফঅলাম আছে। ইবার আতে আতে জুব্বা মোবারক দিবা নি, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবা।" হযরত ওমর রদিয়াল্লাহু হঅদ্দে, ইয়া রাসূলুল্লাহ, 24 ঘন্টা অনর ঢাকে ফাকে আছিলাম, নিজর জীবন্নান অনর কদমত কোরবানি দি, ওয়াইসুল করনী হঅদ্দে ইবারে জীবনত হনোদিন চোগে, হনো উগ্গো যুদ্ধত নঅ গেল, হনো মিক্কা নঅ দেইলাম, এক অক্ত অনর ফিছদি নামাজ ফইত্তো চোগে নঅ দেইলাম। জুব্বা মোবারক দি ফেলাইলেন, দি ফেলাইলেন। আরো হইতা লাইগ্গো দে, "من لقيه منكم فليستغفر لكم।" ইবারে দেইলে অনর গুনাগার উম্মতর গুনাহ মাফ চাই লইতাম। নঅ তো বুঝিলাম, অনর গুনাহ, অনর উম্মতর গুনাহ অনে এনে মাফ চাইবেন। ইবারে কা দেখাই দিলেন? আঁর নবীয়ে হঅদ্দে, আই ওমর, ইবা জাগাত গেলে হইত ফারিবি ইবা কেন। أنت من أحببت। ইবা জানত্তুন আঁই নবীরে বেশি ভালোবাসে দে। ইবা যুদি আল্লারে ডাকি হঅ, "আল্লাহ, আসমান্নান লামাই দঅ।" আল্লাহ 1 মিনিট দেরি গইত্তো নঅ, আসমান ইয়ান লামাই দিবো দে। এইল্লা জবান ইয়ান আল্লার দরবারত কবুল অই গেইয়ে গই দে। ইয়াল্লা আশেকল্লাই দলিল নাই। আশেকে রসুলল্লাই কি নাই? দলিল নাই, ফানা। ফানা ফির রসুল। ওবা বুঝত আইয়ের না? ফাগলর দাম বেশি। যিবা বেলায়ত ফাইয়ে, ইবা আজীবন জিন্দা। অইছে হঅর নি? যিবা বেলায়ত ফাই ফেলে, ইবা আজীবন জিন্দা। গৌসুল আজম মাইজভান্ডারী, হযরত কেবলা ইবা নিজে অলি নঅ, ইবা অলি বানা দে। ইবারে হঅদে বেলায়ত। ইবা নিজে অলি নঅ, ইবা অলি বানাই দে। শেরে বাংলা শাহ হুজুরর ডিক্কা মলই, আর এই জমানাত ইয়াত্তুনও সরস মলই বউত নঅ আছিল, কিন্তু বেলায়ত নঅ আছিল। ইয়াল্লা এগুন মরিয়েরে চাইরগান টেঁরা উদ্দা আঁরাইয়ে। আর ইবা মারা যঅনর ফরে মাজার ভাঙনর উদ্দে এক্কানর ফর এক্কান বানার দে। রাইতর 3টা বাজে অলে আশেক অলে জিয়ারত গরের দে। এইসব হঅর নি? কিয়া? ইবার লই মদিনার লই কানেকশন আছিল দে। বেলায়ত ইয়ান আছিল দে। শাহিনশাহী সিরকুট। এইসব হঅ না? শাহেনশাহে সিরকুট, দাদা হুজুর সৈয়দ আহমদ সিরকুটি, এডে জামিয়া শরীফ বানাইয়ে দে ন, নূরর বাত্তি জ্বালাই দিয়ে দে, বাংলার ঘরে ঘরে মদিনার খুশবুগুন ফোঁছাইবাল্লাই। কারণ ইবা জানে দে, এডে দাড়ি টুপিওয়ালা মানুষ বউত থাইবো, কিন্তু ভিতরে ইমান থাইকতো ন। ইমানর ফোকাস এগুন দিবাল্লাই এই জামিয়া দিয়ে দে ন, গাউসিয়া কমিটি দিয়ে দে ন, জুলুস দিয়ে দে ন, মরা কলব জিন্দা গরি দিয়েরে গেইয়ে গই দে। আঁরাত্তে বুইজতে ভুল অর দে ভাই। বুঝি লওয়া ফরিবো, দাড়ি টুপিওয়ালা মলই অইলে অইতো ন, বেলায়ত লাইবো। বুঝছন নি? কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারি মৌলানা কেমন? কেন চিনলি? গাউসুল আজম হযরত কেবলা মৌলানা, চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে।